చదవండి. హరే కృష్ణ మాతాజీ. వినిపిస్తుందా మాతాజీ? వినిపిస్తుంది మాతాజీ, చదవండి. హరే కృష్ణ. భాష్యం. తన జ్యేష్ఠ సోదరుని క్షేమమును గురించి విదురుడు ప్రశ్నించలేదు. అతని క్షేమ అవకాశమును బదులు అతడు నరకమునకు పతనము చెందేడే వార్తలు మాత్రమే ఉండబోవుట అంతులకు కారణము. విదురుడు ధృతరాష్ట్రుడనకు నిజమైన శ్రేయోభిలాషి. తన హృదయమున ఒక మూల అతడు ధృతరాష్ట్రుని గురించి ఆలోచనను కలిగి ఉండెను. మరణించిన సోదరుని యొక్క పుత్రుల ఎడ విద్రోహము కావించినందులకు కుటిల పుత్రుల ఆదేశంపై స్వగృహము నుండి తనను విదురుని బహిష్కరించినందులకు ధృతరాష్ట్రుని. హరే కృష్ణ మాతాజీ. పైకనండి మాతాజీ కొంచెం. ధృతరాష్ట్రునికి గురించి ధృతరాష్ట్రుడి గురించి విదురుడు సుఖించెను. ఈ కార్యములన్నీ జరిగినప్పటికీ విదురుడు ధృతరాష్ట్రునకు పుత్రుడుగా మకర అతని శత్రువుగా మారక అతని శ్రేయోభిలాషిగానే కొనసాగించను. ధృతరాష్ట్రుని జీవితములో చివరి అంకమున అంతేనా మాతాజీ? చివరి అంకమున విదురుడే నిజమైన స్నేహితునిగా నిరూపితుడయ్యను. విదురుని వంటి వైష్ణవుని స్వభావము ఆ రీతిగానే ఉండును. శత్రువులకు సైతము అతడు సర్వశుభమునే వంచును. హరే కృష్ణ మాతాజీ. జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అహో ప్రతాపిధ్రియతే అర్భకార్థే రాజర్షివర్యేణ వినాపితేన యస్త్వేక వీరో అధిరథో విజిగ్యే ధనుర్ద్వితీయః కకుభష్ చతస్రః. ప్రభు, పృత ఇంకను జీవించి ఉన్నదా? ఆమె కేవలం తండ్రి లేని సంతానం కొరకే జీవించి ఉండెను. లేని ఎడల గొప్ప సేననాయకుడును కేవలం ద్వితీయ ధనస్సు సహాయమునే 4 దిక్కులను ఒంటరిగా జయించిన వాడును అగు పాండురాజు లేకుండా జీవించుట ఆమెకు అసాధ్యమై ఉండెను. సో రాజర్షి వర్యేణ వినాపితేనా. సో పాండురాజు సామాన్య రాజు కాదు, రాజర్షి. సో కురువంశంలో భరతవంశం. సో అందరు రాజులు కూడా గొప్ప రాజులు.
సో పాండురాజు, పాండవుల తండ్రి, చాలా గొప్ప వ్యక్తి. రాజర్షి వర్యేణ వినాపితేన, రాజర్షి. అయితే చిన్న వయసులోనే వాళ్ళ దేహం త్యజించి పడే వాళ్ళు. సో వాళ్ళు త్యజించిన సమయంలో వాళ్ళ భార్యలు మాదరి రెండో భార్య, పెద్ద భార్య కుంతీదేవి, ఇరువురు కూడా మనం ఇంకా చాలు సాగమనం సతీ చేసుకుందాము అని వాళ్ళు. అంటే వెనకాలి సమయంలో ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తున్నారు శ్రీల ప్రభుపాద, ఇది వాలంటరీ సిస్టమ్, దీంట్లో ఏది ఒక బలాత్కారం ఇది లేదు. సో ఈ సిస్టమ్ ఏముంటుందంటే అంత ఇది ఆత్మీయ భావం ఉంటుంది. అంటే వెనకాలి సోషల్ సిస్టమ్ వైదిక కాలంలో చాలా చిన్న వయసులోనే వాళ్ళకి వివాహం అయిపోతుంది, మ్యారేజ్ అవుతుంది. సో చాలా వైజ్ఞానిక వైదిక సమయంలో. సో యాక్చువల్లీ ఇంకా చెప్తారు, ఇంకా చాలా చిన్న వయసులోనే వాళ్ళకి పర్టికులర్లీ ఎవరు గర్ల్స్ చిన్న కుమారులు ఉంటారు, అప్పుడే వాళ్ళకి మ్యారేజ్ వైదిక దీంట్లో రికమెండెడ్. సో బిఫోర్ దే అటైన్ ప్యూబర్టీ, వాళ్ళకి ఇది వచ్చే ముందు వాళ్ళకి చేసేస్తుంటారు, అర్లీ మ్యారేజ్ చేస్తుంటారు. చెప్తారు అప్పుడు ఆ ప్యూబర్టీ ఆ ఏజ్ వచ్చినప్పుడు పర్టికులర్లీ ఆటోమేటికలీ వాళ్ళకి ఆ టైంలో కొంత డిస్టర్బెన్స్ ఉంటుంది, కలతా ఉంటుంది. సో అయితే ఎలా సిస్టమ్ ఉంటుంది అంటే వాళ్ళు వివాహం అవుతేనో వాళ్ళు కలుస్తుంటారు, వాళ్ళు వాళ్ళ తల్లిదండ్రులతోనే వాళ్ళు నివసించుతుంటారు. వాళ్ళు ఆమెట్క తర్వాత వాళ్ళు ఒక ఏజ్ వచ్చినాక వాళ్ళకి ఆ సైకలాజికల్ మానసికంగా ఇట్స్ ఎ వెరీ గ్రేట్ సెక్యూరిటీ అని చెప్తారు. ఆల్రెడీ వాళ్ళ మైండ్కి నా భర్తడు ఒకరు ఉన్నారు అని వాళ్ళకి ఒకటి విమెన్ సైకాలజీకి, ఫీమేల్ సైకాలజీ అంటే మనం ఈ దేహం ఒక్కొక్క దేహంలో ఉన్నాం భౌతిక జగత్తులో. సో సైకాలజీకి చాలా అది ఇది ఫీలింగ్ అంటారు, సెక్యూర్ ఫీలింగ్. సో తర్వాత ఆ ఏజ్ అయిన తర్వాత వాళ్ళు కలుస్తుండ్రి వాళ్ళ భర్తడితో. సో చెప్తుండ్రి, సో దెర్ మే బి సమ్ టైమ్స్ చాలా అర్లీగా బిడ్డ కూడా పుట్టుతుండ్రి ఉంటుండే. బట్ అదర్వైజ్ వాళ్ళు అంతవరకు వాళ్ళ తల్లిదండ్రుల ఇంట్లో ఉంటుండ్రి, వాళ్ళు ఇంకా వీళ్ళు వాళ్ళ తల్లిదండ్రులు మీకు ఉంటుండే వాళ్ళకి తర్వాత వాళ్ళకి చేస్తుంటారు. అయితే ఆ యంగ్ ఏజ్ లో వాళ్ళు చెప్తారు, ఆ దీంట్లో వాళ్ళు ఆల్రెడీ మనసు ఎవరిపైన ఫిక్స్ అవుతుందో నెక్స్ట్ ఫుల్ లైఫ్ కి వాళ్ళు ఇది ఇంకొకరి పైన మనసు రాదంట. సో ఆ ఫీమేల్ సైకాలజీ ఇచ్చేసి వైదిక కాలంలో అంత దీనిగా చక్కగా. సో దే యూస్ టు బికమ్ వెరీ చేస్ట్. సో ఇంకా మరలా వాళ్ళకి ఇంకొక వైపు ఇంకొక పురుషుడు ఇంకొక పైన వాళ్ళకి ఆకర్షణ ఇంకొకటి వాళ్ళకి ఉండదు. సో అది జరుగుతుండే వైదిక కాలంలో. దట్ ఈస్ ద వే రికమెండేషన్ ఆమెట్గా అట్లా అది ఫాలోయింగ్ ఉంటుండే. సో శిలా ప్రభుపాదులు వాళ్ళ లైఫ్ లాంగ్ చెప్తారు. ఇది చాలా వెనకాల ఏం కాదు, నేను నా ఇంట్లో కూడా నేను చూశాను. నా గ్రాండ్ మదరు, నా మదరు వాళ్ళంతా చాలా యంగ్ ఏజ్లోనే వాళ్ళకి కూడా మ్యారేజ్ అవుతుంది. ఇది 100 years 150 years వెనకాలి మన భారత ఇతిహాసం నేను చూడొచ్చు. సో ఇది అలాగే ఫాలో అవుతూ ఉంటుండే. సో చెప్తారు ప్రభుపాద్, నా సిస్టర్స్, నా ప్రభుపాద్ సిస్టర్స్కి వాళ్ళ తండ్రి మ్యారేజ్ చేసేటప్పుడు కొంత డిలే అయిందంట. కొంత డిలే అయిందంటే మేబీ 1 or 2 years డిలే అయింది. సో వెనకాలి చాలా చాలా చిన్న ఏజ్లో చేస్తుండ్రు. సో అప్పుడు ఎంత సిస్టమ్ ఎంత స్ట్రాంగ్ ఉంటుండే, కల్చర్ ఎంత స్ట్రాంగ్ అంటే ఆ సమయంలో వాళ్ళ తల్లి వాళ్ళ తండ్రికి, ప్రభుపాద్ తండ్రికి, మీరు త్వరనే నా కూతురు పెళ్లి చేయలేదంటే నేను వెళ్ళి గంగా నదిలో నేను మునిగిపోతాను, ఆత్మహత్య చేసుకోండి అంటే అది వైదిక కాలంలో కూడా పర్టికులర్లీ డాటర్స్ మ్యారేజ్ అది చేసే ఒక బాధ్యత తండ్రికి తన తల్లికి ఉంటుంది, అది రెస్పాన్సిబిలిటీ. కన్యాదాయ్ అని చెప్తారు. సో పుత్రుడు వివాహం లేకుండా నో ప్రాబ్లం, అదేమి రెస్పాన్సిబిలిటీ కాదు. అయితే కూతురు ఒక రెస్పాన్సిబిలిటీ అని చెప్పినట్లు వాళ్ళకి సరి అయిన ఒక పురుషుడు వాళ్ళ ఒక జవాబడిది వాళ్ళకి రెస్పాన్సిబిలిటీ ఇవ్వాలి. సో అది తండ్రి బాధ. సో ఎనీవే ఇది కాల సమయం చేంజ్, ఇప్పుడు జనరేషన్స్ ఇప్పుడు అందరూ కూడా లేట్గా ఇప్పుడు మ్యారేజెస్ ఇప్పుడు లానే ఉంది, నిషిద్ధం ఉంది. 18 years మొదట చేయరాదు, ఇంకొంతమంది దాన్ని కూడా ఎక్కువ చేయాలి, 21గా చేయాలో ఏమో. సో ఇవంతా జరుగుతుంటుంది ఇది. అయితే సోషల్ సిస్టమ్ మనం చూడొచ్చు, పర్టికులర్లీ అట్లీస్ట్ వెస్ట్లో అంతా చెప్తారో చాలా స్కూల్ కాలేజీల నుండినే అది కో ఎగ్జిస్టెన్స్, కో లివింగ్, వివాహం లేక బాయ్ ఫ్రెండ్ గర్ల్ ఫ్రెండ్ వాళ్ళ సంబంధాలు, దాని నుండి వచ్చే ఇదంతా ఉంది.
ఎంతో సోషల్ ప్రాబ్లమ్స్ ఉన్నాయి. ఇదంతా వెస్టర్న్ సివిలైజేషన్, పర్టికులర్లీ అమెరికా, దీంట్లో అంతా ఇంకా చాలా అబామినబుల్ సిస్టమ్స్. ఎనీవే, సో ఇది మన వైదిక కాలంలో ఇది రికమెండేషన్ అంటే ఎర్లీ ఏజ్ అయిన తర్వాత వాళ్ళు మైండ్ ఫిక్స్ అవుతుంది. అయితే ఆ విధంగా అది చేస్టిటీ, ఒక స్త్రీ వాళ్ళు మంచి దీనిగా ఉంటే, వాళ్ళ ఇది ఉంటే వచ్చే జనరేషన్స్ చాలా మంచి జనరేషన్స్, ఆధ్యాత్మికంగా కూడా భౌతికంగా కూడా. భగవద్గీతలో కూడా కృష్ణ చెప్పేది ఉంది, వర్ణశంకర. వర్ణశంకర ఇది ఎవరైనా స్త్రీలు వాళ్ళు కలుషితులు అయితే వచ్చే నెక్స్ట్ జనాంగం అది కరెక్ట్గా ధార్మికంగా ఉండదు. ఆ కారణమున స్పిరిచువల్లీ వాళ్ళు కూడా వాళ్ళ జీవనం పరిపూర్ణత్వం కాదు, మనుజ జన్మం. ఆ సమాజం కూడా ఒక నరకంగా అయిపోతుంది. అంటే వాళ్ళకి ఆధ్యాత్మిక ఇది లేకుండా కాదు. సో విమెన్ జనరేషన్స్ వాళ్ళ చేస్టిటీ చాలా చాలా ఇంపార్టెంట్. చాలా అది ఇంపార్టెన్స్ వైదిక కాల సమాజము, వైదిక ధర్మం పాలించేదానికి, ఆధ్యాత్మిక పురోగతి సాధించడానికి ఇట్స్ వెరీ వెరీ ఇంపార్టెంట్. సో దానికోసం ఉంటుండే, సో అంత వాళ్ళకి అటాచ్మెంట్ ఉంటుండే అంటే దానికి చెప్తున్నారు, వెనెవర్ సపోజ్ వాళ్ళ బర్త్డే వాళ్ళ ఇదవుతే అంతిమవుతే వాళ్ళకి సహించే కాదు, దే కెనాట్ టాలరేట్. అది న్యాచురల్గా సహజంగా అంత ఒక ఆత్మీయ భావం ఉంటుండే వాళ్ళు. ఓకే, ఎనీవే వైదిక ఇది చెప్పేది, మన సంస్కృతి చెప్పేది, వైదిక కల్చర్ పురుషుడు భర్త ఏమి వాళ్ళు డెస్టినేషన్ పొందుతారో ఆటోమేటికలీ అర్ధాంగి వాళ్ళ వైఫ్కి అది కూడా దొరుకుతుంది. సో అది ఆటోమేటికలీ ఉంది వాళ్ళకి. సో మనం చాలా ఇన్స్టెన్సెస్ చూస్తాం ఇది వైదిక కాలంలో. ఇది వాళ్ళ ఇది తీసుకునేది ఒకటి అర్చి ఎవరు, పృథు మహారాజు భార్య. పృథు మహారాజు భగవంతుడు శక్త్యావేశ అవతారం. సో వాళ్ళు అంతా వాళ్ళ కార్యనిర్వహణ శాసనం అంతా చేసి వాళ్ళు తర్వాత వాళ్ళు భగవద్ధాంకి మరల వెళ్ళే సమయంలో వాళ్ళు అరణ్యంలో వెళ్ళి చాలా తీవ్ర తపస్సుగా చేసి వాళ్ళ మరణం అవుతుంది. అప్పుడు వాళ్ళ చిత వాళ్ళు ఏముంది వాళ్ళ శవానికి అంతా దానికంతా ఇదంతా పెట్టి వాళ్ళ భార్యని అర్చి తర్వాత ఆ దీంట్లోగా వాళ్ళు యాక్చువల్ లక్ష్మీదేవి ఒక పార్షియల్ ఎక్స్పాన్షన్ అని చెప్పేది అర్చి, మహారాణి అర్చి. సో వాళ్ళు కూడా దాన్ని స్వీకరించారు. ఇది కామన్, ఇది వైదిక కాలంలో ఇది కామన్. అంటే వాళ్ళకి సహజంగా ఆ ఫీలింగ్ ఉంటుండే, సహజంగా నేను నా భర్త నుండి ఉండే కాదు. సో అప్పుడు మా భర్తలు ఎక్కడ ఉన్నారో నేను త్వరనే ఎక్కడ కూడా నేను కూడా వెళ్ళాలి. సో అప్పుడే వాళ్ళు దేవ త్యజించి వెళ్తుంటారు. సో అది యాక్చువల్ సిస్టమ్. అది దాంట్లో ఫోర్స్ ఇదంతా లేదు. అయితే కాల సమయం కలియుగ ప్రభావంలో డెఫినెట్లీ ఆ ఫీలింగ్స్ లేదు, ఫీలింగ్స్ కూడా తగ్గింది. కాబట్టి వెనకాల ఎంత పురుషులు ఎంత దీనికి ఉంటుంటారు అంటే చక్కగా ఉంటుంటే ఆటోమేటిక్లీ వాళ్ళకి భార్యలకి వాళ్ళు ఒక గురువుగా ఉంటుంటారు. వాళ్ళే వాళ్ళకి మార్గదర్శనం. ఎలాంటే సామాన్యంగా అమ్మాయిలు వాళ్ళు ఎడ్యుకేషన్ దీంట్లో ఫస్ట్ అంతే వాళ్ళకి జరుగుతుండే, వాళ్ళ తండ్రి రక్షణలో ఉంటుండ్రి, తర్వాత వాళ్ళ భర్తల రక్షణలో ఉంటుండ్రి. సో అలాగా వాళ్ళకి ఆటోమేటిక్ గురువుగా మార్గదర్శనం అవుతుంది. సో ఆటోమేటికలీ గురు శిష్య సంబంధం కూడా అలాగే చెప్తారు. చాలా ఆత్మీయ స్వభావం, ఆత్మీయంగా ఉండాలి. సో ఏం చెప్తారు ఇక శిష్యుడి గురించి, బ్రహ్మచారి గురుకులే వసంతాంత గురు సుదృఢ సౌహృద. గురు నుండి చాలా ఆత్మీయంగా ఉంటారు బ్రహ్మచారి శిష్యులు అంటే. సో వాళ్ళకి గురునే సమరసం ఉంటుంది, వాళ్ళ మాట అంటే అంత దీనిగా గౌరవంగా వాళ్ళ చిన్న వయసు నుంచి అలాగే వాళ్ళు ఉంటారు. సో అది ఫీలింగ్స్, ఆత్మీయ భావం. సో అలాగనే డెఫినెట్ ఆటోమేటికలీ భర్త భార్య ఫీలింగ్ అంత దీనిగా ఉంటుంది. సో ప్రభుపాద చెప్తారు ఒకటే, గురు దేని తెలిసేటప్పుడు శిష్యులకి సహించే కాదు, దే కెనాట్ టాలరేట్ ఆ పెయిన్, ఇది సహించే కాదు, అంత ఆత్మీయ భావం. అయితే వాళ్ళు నివసించేది ఏ కారణం అని అంటే గురువు వాళ్ళ ఆజ్ఞ ఆదేశాన్ని పాలించేదానికి, దాన్ని కార్యనిర్వహించేదానికి, వాళ్ళ ఏం కోరికలు వాళ్ళది పూర్తి చేసేదానికి వాళ్ళు జీవించాలి అని చెప్తారు. సో ఈ విధంగా గురు శిష్యుడి కూడా బాంధవ్యం కూడా చెప్పే మాట. సో అదే విధంగా ఒక భర్త భార్య అంత ఆత్మీయ భావం ఉండే కారణమున ఇప్పుడు పాండు మహారాజుది అంత్యమైంది. చాలా గొప్ప రాజర్షి, సర్వ విశ్వాన్ని అధిపతి. సో వాళ్ళ మరణమైనాక కుంతిదేవికి సహించే కాదు, సహజంగా సహించే కాదు, కుంతిదేవి మాతృ. సో అయితే వాళ్ళు ఒక ఒప్పందం, ఇది మా చిన్న పిల్లలు ఉన్నారు చాలా, ఇంకా ఎంత ఫ్యూ ఇయర్స్, ఎంత పెద్దవాళ్ళు తెలియదు నాకు. అప్పుడు మేబీ 5 years 6 years ఎంత ఉందో ఇప్పుడంతా. యుధిష్ఠిర, ధర్మరాజు, భీమసేన, అర్జునుడు, నకుల సహదేవ్. సో వాళ్ళు లేదు, మీరు జీవించాలి, వీళ్ళ రక్షణ కోసం మీరు జీవించాలి. సో ప్రభుపాద చాలా బాగా చెప్తున్నారు. పృథ
కుంతిదేవి ఏమి మెటీరియల్ ఎంజాయ్మెంట్కి, నేను మహారాణి, నేను రాజమాత, సో చాలా ఆనందం నేను అనుభవించవచ్చు, చాలా నేనేయాలి, నేను ఇవంతా స్వీకరించాలి, నేనేయాలి, ఇది సాగం చేయాలి అని చేయలేదు. వాళ్ళు అంతా ఉంది వాళ్ళకి. లేకుంటే నేను నా తండ్రి తల్లి ఇది ఉంది, ఇల్లు ఉంది, నేను వెళ్ళిపోతాను అక్కడ నా పిల్లల వాళ్ళ రక్షణ అవుతుంది, నేను యాలి ఇవంతా తీసుకున్నాను. లేదు. సీతాదేవి వింటాం, శ్రీరామచంద్రునికి వనవాసం పంపితే వాళ్ళు వెళ్ళారు. సీతాదేవి వెళ్ళి, మీకు తండ్రి మీ చెప్పారు, మీ తండ్రి బుద్ధి లేకుండే వాళ్ళు, నేను ఇలా రావాలి అని వాళ్ళు ఇది చేయలేదు. వాళ్ళు శ్రీరామచంద్రునితో వాళ్ళు. సో ఇది వెనకాలి ఆ సంస్కృతి ఆ విధంగా ఉంటుండే. పురుషులు అంత గొప్ప వ్యక్తులు ఉంటుండ్రి, వాళ్ళ భార్యలు కూడా అంత గొప్ప వ్యక్తులు ఉంటుండ్రి. అంత ఆచరణ జరుగుతూ ఉంది. అయితే కలియుగంలో అంత తగ్గింది, అటాచ్మెంట్స్ తగ్గింది, ఇదంతా ఉంది. తర్వాత ఇది ఒక సోషల్ ఈవిల్ గానే అయిపోయింది. సోషల్ ఈవిల్ అంటే ఫోర్స్ చేస్తుండ్రి, లేదు మీరు సహగనం సతీ స్వీకరించాలి. అప్పుడు భగవంతుడు ఒక అరేంజ్మెంట్ వ్యవస్థ, బ్రిటిష్ గవర్నమెంట్ కాలం, సో వాళ్ళు దాన్ని అబాలిష్ చేశారు. లేదు ఇవంతా చేయాలి. ఎనీ కామన్ మ్యాన్, ఎనీ జెంటిల్మెన్ చూస్తే ఇది ఎవరికి ఒక ఇది లేక ఒకరిని ఫోర్స్ చేసేది. ఈ ఫోర్స్ చేసేది మర్డర్. ఎవరినైనా మీరు ఫోర్స్ చేసి దీన్ని చేయాలి అని వాళ్ళకి దేహం విడిచేదలు చేస్తే అది మర్డర్ చేసినట్లు. అది వాళ్ళు సతీ చేసేది కాదు, మేము మర్డర్ చేసినట్లు వాళ్ళు. సో ఈ విధంగా ఇది సోషల్ ఈవిల్ అయిపోయింది. సో దెన్ ఇట్ హ్యాడ్ టు బి స్టాప్డ్, ఇట్ హ్యాస్ టు బి, అది నిలిపే అవసరం ఉంది. సో శిల ప్రభుపాద చెప్తారు వాళ్ళ అనుభవంలో కూడా, ఎవరో ఒక అమ్మాయి వాళ్ళ భర్తలు వాళ్ళు దేహం త్యజించినప్పుడు వాళ్ళు ఇది ఓన్లీ కానూన్ ఉంటేను కూడా ఆ అమ్మాయికి వాళ్ళకి షీ కుడ్ నాట్ టాలరేట్ పెయిన్, సహించేది. సో షీ యాక్సెప్టెడ్ సతీ అని ఎవరో ప్రభుపాద వన్ ఇన్స్టెన్స్ కూడా చెప్తారు. బట్ అదర్వైజ్ ఈజ్ నాట్ ఇప్పుడు ప్రస్తుతంగా రికమెండెడ్ ఇది కాదు ఇది. బట్ అదర్వైజ్ ఇది చాలా వెనకాలి ఇది సిస్టమ్, ఇది వైదిక కాలంలో ఉంటుండే, న్యాచురల్ గా సహజంగా ఉంటుండే ఈ ఒక సిస్టమ్. సో ఇప్పుడు వాళ్ళు అడుగుతున్నారు ఎలా ఉన్నారు, ఎలా అంటే వాళ్ళకి రక్షణ ఇచ్చింది విదురుడే. పృత తనయులకి రక్షణ ఇచ్చింది విదురుడు, అటు భీష్మ పితామహ. వీళ్ళిద్దరూ అంత వాళ్ళు ధృతరాష్ట్ర తనయుడు దుర్యోధనుడు వాళ్ళు ప్రణాళికలు చేస్తున్నారు, అంతా వీళ్ళు జాగరూకంగా వీళ్ళని ప్రొటెక్ట్ చేశారు. లేకుంటే వీళ్ళు ప్రొటెక్షన్ లేకుంటే ఎప్పుడో వాళ్ళ పాండుపుత్రులు మరణం అవ్వాలంటే. ఎందుకంటే ధృతరాష్ట్రుడు దుర్యోధనుడు ప్రతిరోజు ఇదే ప్లాన్, ఎలా వాళ్ళని అన్యాయం చేసేది, వాళ్ళకి వంచన చేసేది, వాళ్ళని వధించేది, అదే ప్లాన్. వాళ్ళ అధికారంలో కూడా ఉన్నారు, అయితే వీళ్ళు కేర్ఫుల్గా రక్షించారు విదురుడు. సో ఇప్పుడు వాళ్ళ గురించి వాళ్ళు ప్రశ్నించుతున్నారు, ఎలా ఉన్నారు. భీష్మ పితామహుడు కూడా వాళ్ళు దేహం త్యజించే సమయంలో కూడా వాళ్ళు స్మరించుతారు, ఓ నా కోడాలు కుంతిదేవి ఎంత కష్టం అనుభవించారు అని. వాళ్ళ దీంట్లో కూడా వాళ్ళ కళ్ళలో నీళ్ళు వచ్చేది ఒక విధిగా, అది వాళ్ళ అంత్య సమయంలో కూడా భీష్మ పితామహుడు. సో కుంతిదేవి చాలా గొప్ప భక్తురాలు. సో శ్రీకృష్ణ డైరెక్ట్ తండ్రి వాళ్ళ చెల్ల వసుదేవుడు చెల్ల కుంతిదేవి. సో వాళ్ళ గురించి ఇక్కడ అడుగుతుంది. ప్రభు కృత ఇంకను జీవించి ఉన్నదా, ఆమె కేవలం తండ్రి లేని సంతానం కొరకే జీవించి ఉండెను. లేని ఎడల గొప్ప సేన నాయకులను కేవలం ద్వితీయ ధనస్సు సహాయమున 4 దిక్కులను ఒంటరిగా జయించిన వాడు నాకు పాండురాజు లేకుండా జీవించకు ఆమెకు అసాధ్యమై ఉన్నది. సో ఇది కృత కుంతిదేవి. తర్వాత వాళ్ళు ధృతరాష్ట్రుడి గురించి ఇక్కడ చెప్తున్నారు, ఏం అడిగేది వాళ్ళ విచారంగా అసురుడు, అసుర సహవాసము, శకుని, కర్ణ, తన దుర్యోధన, ఈ సంఘంలా ఓ సౌమ్యుడా, తన సోదరుని మరణాంతరం అతని ఎడ ద్రోహమునర్చిన ధృతరాష్ట్రుని గురించి నేను దుఃఖించుచున్నాను. నేను నిజమైన శ్రేయాభిలాషి అయినప్పటికీ అతనిచ్చే స్వగృహం నుండి తరిమి వేయబడితిని. సో వీళ్ళంతా సలహా ఉపదేశాలు అంతా చెప్తున్నారు. సో వాళ్ళు ఎంత చెప్తేనో అంతేమన్నా వాళ్ళ ఇదే అంటే గ్రాటిట్యూడ్ ఏది అంటే వాళ్ళనే ఇంటి నుంచి తరిమేసేవాళ్ళు. ఎవరు ధృతరాష్ట్రుడు కూడా ఏమి చెప్పలే, తన తనయుడు ఆ విధంగా దూషణం చేస్తున్నారు విదురుడు గురించి, అయితే వాళ్ళు ఏమి ధృతరాష్ట్రుడు వింటున్నారు అంతే. ధృతరాష్ట్రుడు తన పుత్రుడు వెనుక ఏమి అబ్జెక్ట్ చేసేదానికి నిలిపేదానికి కాదు. వాడికి పుత్ర వ్యామోహం ఎంతగా అంటే
తన పరమశ్రేయాభిలాషి విదురుడు అంత గొప్ప వ్యక్తి తెలుసు వాళ్ళకి. సో ఫుల్ జీవనం యాక్చువల్లీ వాళ్ళ మార్గదర్శనమే పొందుతుండ్రి వాళ్ళు. అవుతే వాళ్ళ పుత్రుడిని నిలుపులేవాళ్ళు వాళ్ళు దూషించుతుంటే. సో ఆ సన్నివేశం విదురుడు చాలు, ఇనఫ్ ఈజ్ ఇనఫ్ అని త్వరనే వెళ్ళిపోయారు. సో అయితే చెప్తారు విదురుడు ఎంత అవుతేనో నా భర్తనే, నా నా సహోదరుడే, నా బ్రదరే. సో ఎలా వెళ్ళి ఉద్ధరించేది అది ఎప్పుడు కూడా వాళ్ళు మనసులో ఉండే. సో అంత ఫైనల్లీ మరలా వాళ్ళు అంత తీర్థక్షేత్రాలంతా విజిట్ చేసి తీర్థ ప్రవాసం అయినాక మరలా వస్తారు. వాళ్ళు లాస్ట్ వాళ్ళు వచ్చి ఆ ఉపదేశం చేస్తారు, మరలా ఉపదేశం చేస్తారు ధృతరాష్ట్రుని. ఆ టైంలో సక్సెస్ఫుల్. ధృతరాష్ట్రుడికి వాళ్ళు ఏది ఇంతగా నువ్వు ఏమి ఇదే షేమే లేదా నీకు, ఒక ఇది గౌరవం అనేది లేదా నీకు? ఆ భీమసేనుడు నీ పుత్రుల్ని వధించాడు, నీ అంతా 100 పుత్రుల్ని వధించింది. ఆ వ్యక్తి వేసే ఆహారము అన్నము తింటున్నావు కదా నువ్వు. ఒక కుక్కకి ఎలా మనము దానికి కొట్టొచ్చు, ఇంకొకటి చేయొచ్చు కుక్కకి, తర్వాత దానికి ఒక ఆహారం ఇస్తే అది తోక ఇచ్చేసుకుని స్వీకరిస్తుంది. ఆ జీవనంలో ఆ స్వభావము ఆ బుద్ధి అంతే, అది దానికి తెలియదు, దానికి ఒక జ్ఞానము ఒక దీంట్లో. సో అలాగా నువ్వు కూడా ఒక కుక్కలాగా ఈ భీమసేనుడు వేసే ఆహారం తింటున్నావు కదా. అంతా అన్ని యాంగిల్స్ నుండి మరలా వాళ్ళకి ఒక ఉద్వేగం వచ్చి వాళ్ళకి ఎప్పుడైనా నేను ఈ భౌతికత్వం వద్దు, ఈ మెటల్ అటాచ్మెంట్స్ వద్దు, ఆధ్యాత్మిక జీవనము నా నిజమైన జీవనాన్ని పొందే ప్రయత్నం చేస్తాం అని ధృతరాష్ట్రునికి ఇది వస్తుంది. చెప్తారు ఏమొస్తుంది వాడికి? ఆ తీవ్ర వైరాగ్య భావం వస్తుంది వాడికి. వచ్చి వాళ్ళు ధీరుడుగా వాళ్ళు అప్పుడు ధృతరాష్ట్రుడు వాళ్ళ ఇల్లు విడిచేసి వాళ్ళు ఆధ్యాత్మిక పురోగతి చేయగలుగుతారు. చెప్తారు ధీర శత్రు ముహ్యతి. ధీరుడు అంటే భౌతిక స్థాయిలో కాదు, ఆధ్యాత్మిక స్థాయిలో ఉండే వ్యక్తి. ధీరస్తత్ర ముహ్యతి. భగవంతుడు గీతాలో కూడా చెప్పేది మనకి, దేహినో అస్మిన్ యథా దేహే కౌమారం యవ్వనం జర తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర ముహ్యతి. ధీరుడు అంటే ఆధ్యాత్మిక స్థాయిలో ఉండుకొని ఈ దేహము చేంజెస్ ఉంటుంది, అయితే మనము దేహం కాదు, మనము ఆత్మ అనే ఒక దీంట్లో అండర్స్టాండింగ్ ఒక దీంట్లో ఉంటారు ఆ అవగాహనంతో. సో ధృతరాష్ట్రుడు ఆ అండర్స్టాండింగ్ వస్తారు. అవును, నాకు ఈ దేహానికి ఏమి సంబంధం లేదు, నేను ఏ కారణంగా ఇంత భౌతిక ఇదంతా పెట్టుకోండి, నేను ఇప్పుడైనా చాలు, నాకు ఇప్పుడు సంపూర్ణంగా నేను ఆధ్యాత్మిక పురోగతి సాధించాలి, నేను ఆత్మ అని వాళ్ళు ఆ స్థాయికి వచ్చి వాళ్ళు త్వరనే విడిచి వెళ్తారు. విదురుడ మాట మీద, విదురుడు అంతా వాళ్ళ మాటల్లో అంత శక్తి ఉంది, వాళ్ళంత శ్రేయాభిలాషి. ఎవరికి? ధృతరాష్ట్రునికి కూడా అంతే. అంతే సమయంలో వాళ్ళకు పరిపూర్ణత్వం ఒకటి దొరుకుతుంది. సో ఇక్కడ భక్తులైన వాళ్ళు ప్రతి ఒక్కరు శ్రేయాభిలాషి. అజాత శత్రు తితిక్షవ కారుణిక సుహృదా సర్వదేన అజాత శత్రువ శాంత సుహృదా సర్వదేహిన సుహృత్. ప్రతి ఒక్కరు శ్రేయాభిలాషి. సో శిలా ప్రభుపాద్ కూడా వాళ్ళు రైట్ వాళ్ళంత పుస్తకాలు మీరు చూస్తేనో లేకపోతే వాళ్ళ లెటర్స్ పత్రాలు చూస్తుంటే వాళ్ళ ఇది లాస్ట్ గా యువర్ ఎవర్ వెల్ విషర్. శిలా ప్రభుపాద్ ఎప్పుడు కూడా వాళ్ళు రాస్తుండేది, నేను మీ శ్రేయాభిలాషి. సో భగవంతుడ శుద్ధ భక్తులు వాళ్ళు ప్రతి ఒక్క వ్యక్తిలో శ్రేయాభిలాషి. వాళ్ళకి ఎవరు కూర్చుని ఒక ఈశ, ఒక మత్సరత, ఒక ఇది లేదు. అది ఉంటే మనము ఆ స్థాయిలో లేదు అనే అర్థం. ఇంకా మనకు అవంతా ఆ నెగటివ్ ఫీలింగ్స్, జెలసీ ఇది ఉంటుంది. ఇది భౌతికంగా మనం ఉండే వరకు భౌతిక జగత్లో ఇది ఉంటుంది. ఇది అయితే ఆధ్యాత్మిక స్థాయిలో ఇవంతా లేదు. వెల్ విషర్ ఫర్ ఎవ్రీవన్. ఒక శత్రువుకి కూడా వాళ్ళు బెస్ట్ ఇది విష్ చేస్తారు, వాళ్ళకి కూడా మంచిది కావాలి. సో మనం అలా చేయము. మనం ఎవరైనా మనకు కొంత మన విరోధంగా పడితే వాళ్ళకి ఎలా వాళ్ళు పతనం అవుతారు, ఎలా వాళ్ళకి శిక్ష దొరుకుతుంది, ఎలా వాళ్ళకి జీవనం ఒక డిఫికల్టీ వస్తుంది, ఒక కష్టం వస్తుంది అని మనం ఆలోచిస్తాం. లేదు, ఇది విదురుడు వంటి శుద్ధ భక్తులు భాగవతం అది కాదు. వాళ్ళు ప్రతి ఒక్కరు శ్రేయాభిలాషి. పర దుఃఖ దుఃఖీ. వేరే వాళ్ళ దుఃఖం చూసి వాళ్ళకి దుఃఖం అవుతుంది, వేరే వాళ్ళు సుఖం చూసి వాళ్ళకి సుఖం అవుతుంది. అది వైష్ణవులకు గొప్ప గుణం, దివ్య గుణం. సో విదురుడు ఆ దివ్య గుణాలతో ఉన్నారు. హరే కృష్ణ.